뭔가 뭐 절차가 많네요. 네, 많아요. 확실히. 자기가 입던 거 입어야지 더 편하게 주무시는 분들도 많이 그렇지, 있으니까 잘하신 것 같아요. 아, 잠옷을 입고 갔어. 와. 저는 실제로 약간 자다가 갔어요. 그래 보여요, 얼굴이 지금. 불편하신 게 있으세요? 주무시는 거 그러니까 관련해서? 확실히 저는 이제 애기랑 같이 잘 때는 확실히 깊은 숙면을 하지 못한 것 같아. 그거 깨시죠? 잔 것도 아니고 안 잔 것도. 그러니까 이제 신경 쓰이니까. 근데 어쨌든 그게 애기도 있지만 삶이 휴대폰을 이제 항상 끼고 자니까 자극적이기도 하고. 그런 영향도 있을 것 같다는 생각이 들어요. 당연히 네. 있죠. 늦게 자고 잠기가 진짜 예민해요. 사람들이 제가 되게 무던하게 잘 잘 줄 아는데 제가 그 가습기 물소리 그 정도도 들리세요? 네. 아. 톡톡톡톡 떨어진 이 소리고 저는 진짜로 부스럭 소리에 바로 놀래서 쳐다보는 거. 그리고 또 이런 말씀 드리면 조금 무하지만 약간 이제 얼굴에서 풀려 나오는데 그 코골이 있으신 분들의 코골이 상이에요? 예. 코골이가 움직이. 코골이 상이 어떤 얘 좀 신혜라 언니는 아니 약간 아니죠. 이현희 씨는 그러면 이현희 씨는 아니죠. 아씨 신까지 신까지 나올 건 없고 그냥 코골이 상이 뭐 대단한 건 아니고. 신기루 씨는 당연히 코골이 상이겠지. 약간 아, 잠깐만, 왜 나는 얼굴도 안 보고 왜 코골이상이 나는 거야? 저도 사실 맞아. 느낌이 통하기 때문에 그래서 너무 좋아했던 거지. 끌리는 게 있어, 서로가. 맞아. 너만 코골이야 이런 뜻은 아니었어요. 코막힘도 평소에 있으세요? 비염. 비염 있으시고 입 벌리고 자고. 입 벌리고 주무시고. 그래서 저는 수면 검사랑 더해서 한 가지 딱 하고 싶은 검사가 내시경. 가벼운 내시경. 내시경이요? 네, 가벼운 거라. 저런 게 있는지도 몰랐어. 한번 봤으면 좋겠어요. 언니 진짜 놀랐다. 그래야지 제가 이거 이래서 생길 수 있겠네요라는 얘기를 좀 명확하게 할 수 있을 것 같아요. 이런 타입들은 특히 제일 의심되는 거는 솔직히 말하면 다시 솔직하게 코골이 수면 무호흡이 제일 의심이 돼요. 제 비염 심해요. 와, 진짜 깊이 들어간다. 끝날까요? 고생하셨어요. 진짜 나 저런 느낌 처음이었어. 코로나 검사보다 더 깊죠? 이비인후과 더 깊게 찍어 너무. 들어가죠. 들어가요. 예, 목구멍으로 들어가요. 자, 이제 잡니다. 몇 분 만에 잠들었을까? 나 너무 궁금해. 기록이 3.5분! 3.5번. 아, 진짜. 우리 다 잘 자네. 저기 터가 좋아요. 저 병원이 터가 좋아. 저 병원이 잠이 잘 오네. 저 얼굴 뭐예요? 잠깐만, 저 얼굴 잘못 본 줄 알았네. 언니 진짜. 아, 근데 뒤척이는구나. 몸을, 어머, 저렇게까지 왔네. 너무 우아하지가 않다. 나는, 아니, 어떻게 움직여, 저걸 달고? 아니, 잠깐만. 아니, 아까 그 춤추는 거 아니야? 자면서 춤추는데? 뭐야? 실제로 자세가 길게 가는 걸 허용하지 않으세요. 근데 그건 왜 그런 거예요? 예민한 부분의 특징이에요. 만약에 신혜라 씨처럼 이렇게 주무셨다면 계속 무호흡도 나오고 저호흡도 나오고 그러셨을 거예요. 숨 쉬려고 자기가 자꾸 움직이는 저절로. 네, 그러니까 내가 사는, 그래서 제한자분들 중에서는 서서 자는 사람도 있어요. 그러니까 나름대로 편한 자세를 찾다 앉아서 이렇게 자는 사람도 있고, 그래서 이 어떤 발버둥 치고 이런 게 사실은 그냥 살려달라는 거네. 약간은. 지금 상태에서도 보면은 저 어떡해. 파란색으로 보이는 게 계속 엄청나게 각성하시는 거고, 네. 그 밑에 이렇게 까만색으로 해놓은 게 코골이 소리 들리고 더 깨고 이런 식으로 코골이도 꽤 있으세요. 근데 이 코골이가 각성을 추가해줘요. 근데 선생님 생각한 거 막 이거 예상했을 텐데 그렇진 않았네요. 제 기대와 달리
코골이나 목이 거의 없으셨어요, 생각보다. 많이 아쉬우셨나 봐. 이럴 줄 알았네. 그래야지. 나는 명이다. 딱 소리 들으시고. 제가 원했던 건 이건데 저의 어떤 이 15년 이상의 경력이 무색할 만큼 현명하게 자세를 바꾸는 거야. 바로바로 해주는 거죠. 그래서 보면 여기 노란색으로 표현된 게 계속 저호흡인데 꽤 잦은 빈도로 되고 있잖아요. 그리고 1시간에 한 7.2회 정도 되시는데 그 밑에 또 산소 포화도도 떨어지고. 그래서 저는 이게 장기적으로 가면 지금 보시다시피 산소 포화도 떨어진 거 보셨잖아요. 그게 일정량 지금까지는 그래도 90% 정도 공급되고 있으신데 더 떨어지면 뇌의 산소 공급이 반복적으로 떨어지게 되고 이런 것들이 나중에 치매로도 갈 수 있으세요. 오히려 내가 제일 치매 위험이 있는 잠으로 봤을 때는. 결국은 뇌라고 하는 게 하루 종일 쓰고 나면 여러 가지 부산물들, 노폐물, 찌꺼기가 쌓이는데 그거를 깊은 수면에서 청소해줘요. 근데 이렇게 반복적으로 깨니까 청소 못해서 베타 아밀로이드 같은 그런 찌꺼기 쌓이고 거기에 산소 공급도 떨어지니까 2중, 3중으로 데미지를 주는 거죠. 그래서 저는 그래서 이제 장기적으로 보면 역시 홍현희 씨도 무호흡에 대한 어떤 치료는 준비하시는 게 맞지 않나. 근데 그 전 단계에서 해볼 수 있는 게 첫 번째는 체중. 나 그게 무슨 체중을 좀 빼야 이게. 예, 왜냐하면 체중이 보통 10% 정도 줄면 약간 줄 수 있어서 20% 정도 주니까 체중하고 자세. 자세를 처음부터 그냥 옆으로 시작하시는 것도 괜찮으실 것 같아요. 등 돌리고 자면 괜히 또 마음 아플까 봐. 아니 괜히 마음이 그쪽으로 되잖아. 그쪽으로 돌리면 되잖아. 그쪽은 자신이 없으니까.